สวัสดีค่ะพี่น้อง หลังจากฝนตกตั้งแต่เมื่อวานแล้วก็เมื่อคืนพี่น้อง ฟ้าก็ฮ้องบึ้มบั้มบึ้มบั้ม อากาศกลับมาเย็นอีกแล้วเด้อพี่น้องเด้อ มื้อนี้แอนจะพาไปตัดผักคะน้ามาผัดใส่หมูพี่น้องจ๋า แปลงตัวนี้บ่ อยู่ข้างนอกพี่น้อง มันเป็นรุ่นที่สองจ้ะ แอนย้ายมาเทื่อที่สองจากในโครงผัก เดี๋ยวแอนสิพาไปเก็บพี่น้องจ๋า หญ้านี่ก็เกิดงามคัก แซงริ้วๆๆๆ ผักพี่น้องจ๋า ถอนนำก็บ่ทัน เนี่ยจ้า ตัวนี้ในโครงผักตัวนี้ แอนมีอยู่โครงเดียว ปีหน้าแอนจะต้องบอกแฟนว่าแอนขออีกโครงหนึ่งพี่น้อง เพราะว่าอากาศเนี่ยมันบ่คงที่แหมจ้า มันปลูกผักอะ มันปลูกยาก แอนก็เลยจะขอเพิ่นอีกจักโครงหนึ่ง ให้เพิ่นไปสั่งโครงเหล็กมาให้แอนจ้ะพี่น้อง ตัวนี้เป็นคะน้าพันใบเด้อพี่น้อง เบิ่งแหน่ งามงาม ก้านก็บ่อวบปานใดดอกพี่น้อง มันคนละพันธุ์เนาะจ้าเนาะ ตัวนี้เป็นคะน้าพันใบพี่น้อง ใบเขาก็จะงามเป็นพิเศษเนาะพี่น้องเนาะ โอ้ย หัวแต่ว่าปลูกแล้วเป็นได้ส่ำนี้ก็ชื่นใจแล้วพี่น้อง เพราะว่ามันก็จะซอยประหยัดอีกแบบ โอ้ย ซอยประหยัดคักๆเลยพี่น้องจ๋า ผักไทยในต่างแดนมีราคาที่สูงแล้วก็แพงเนาะจ้าเด้อ อีกอย่างเฮาปลูกเอง เฮาบ่ต้องใส่สารเคมี บ่ต้องใส่ปุ๋ยเคมีอีหยังจั่งซี้แหมพี่น้องจ๋า มาปลูกเฮาก็ใส่แต่ขี้งัวกับขี้ม้าพี่น้องจ๋า วิธีการนี่ล่ะ แอนก็จะเอาเหลือไว้จักสี่ห้าก้านพี่น้อง ให้เขาแตกแขนง แอนตัดให้เบิ่งซื่อๆเด้อ ที่จริงพื้นที่ตรงนี้แอนก็จะรื้อออกให้หมดจ้า เพราะว่าแอนจะลงผักอีตู่ไว้พี่น้องจ้า เพราะว่าผักอีตู่มันสิได้ทันเห็ดแหมพี่น้อง เว้าง่ายๆซะ ในโครงตรงเนี้ย มันสิกักเก็บความร้อน แล้วเขาก็สิใหญ่ เขาก็สิงามให้เฮาจั่งซี้ ส่วนคะน้านี่เขาทนแดดทนร้อนได้อยู่แล้วจ้ะ แอนก็เลยมีแปลงอยู่ข้างนอกแล้วที่พาพี่น้องเบิ่งหั่นล่ะ แอนก็จะเอาเก็บตรงนั้นละกินพี่น้องจ้า ตรงนี้แอนก็จะรื้อออกให้หมดเลยจ้า เพราะว่าจะลงผักอีตู่พี่น้องจ้า งามคักงามแน่พี่น้อง ถึงจะบ่ก้านอวบก็บ่เป็นหยัง บ่แม่นพันธุ์ที่เจ้าของอยากได้ปานใด แต่ว่ามีให้กินก็ โอ้ย ก็สุดยอดแล้วพี่น้องจ้า ตัดได้มาประมาณ 10 กว่าต้นนี่ล่ะพี่น้องจ้า ก้านงามงาม ใหญ่ใหญ่ สุอ่อนกรอบ ผักที่เฮาบ่ได้ใส่ปุ๋ยเคมีจั่งซี้ เขาจะมีรสชาติหวานกรอบเด้อพี่น้อง บ่เหม็นเขียวเด้อพี่น้องเด้อ เนี่ย ข้อยจะสะอ่อนคัก มาเบิ่งพี่น้องว่าก้านใหญ่ปานใด เบิ่งนะ ก็คืออีกสามก้านจั่งซี้ สามก้านน่ะ อย่าขวม อย่าพึ่งฟ้าวขวมเถาะ เบิ่งพี่น้อง เบิ่งความใหญ่ เบิ่ง ใบหนึ่ง ใบบักใหญ่ สะอ่อนบ่พี่น้อง พันธุ์ก้านใหญ่ โอ้ แม่น ก้านบ่ใหญ่แต่ว่าใบใหญ่ ปลอดสารพิษพี่น้องจ๋า ปลอดสารเคมี พี่น้อง สามสี่ต้นนี่ก็คือแบบว่าอิ่มเลยนะ ได้จานหนึ่งอิ่มแป้เลยนะ ข้อยสะอ่อนหลายพี่น้องจ๋า เบิ่ง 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 ต้องช่วยกัน หน้าร้อนจั่งซี้มันก็จั่งซี้ล่ะพี่น้องจ๋า บ่อึดบ่อยากจ้ะ กินผักหยังก็บ่สู้ผักไทยหรอกพี่น้อง มันบ่แล้ว ใหญ่คักใหญ่แน่ ข้อยละสะอ่อน โอ้ย เย็นได้เติบเลย สะอ่อน ข้อยสะอ่อนพี่น้องจ้า ป๊าด ใหญ่คักใหญ่แน่